50 বছর গেইয়ে গই হালাই দুলাই চার দোয়ানত গিলটিবাজি গইত্তে গইত্তে। বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাই ন ফারে দে এইল্লা বউত ফজিলতঅলা বুড়া আছে। আছে। বাঁচি থাকো যেডা। টাইম অইলে বুঝিবি। দোজখর ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজর ফেরেস্তা। তুই তো মস্কারি গরি মইসুদুন ন গল্ল। দোজখর ফাট্টল লাল গরি গরি ফিছুদির বারান্দা বেড়ে বেড়ে সেং মারিবো দে। এক্কানা উইনতে বেতার লাদ্দে এরি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক আঁই পৃথিবীত আর কিছু ন দেখি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক পৃথিবীত আঁই আর কিছু ন দেখি। কবরর আজাব যুদি, إني أرى ما لا ترون, কবরর আজাব যুদি আঁর হনো উগ্গুয়া উম্মতে চোগে দেইক্তো, ইতে কলিজা ছিঁড়িয়েরে মেডিত ফরি থাইক্তো। তইলে কি দিবেন? সঙ্গে সঙ্গে কিয়ামতর দিন أول ما يحاسب به العبد يوم القيامة الصلاة। সর্বপ্রথম আল্লায় কিয়ামতর দিন নমাজর হিসাব লইবো। 50 বছর ন গেলা, 45 বছর ন গেলা, 40 বছর ন গেলা, হেলাই দুলাই তুই সময় নষ্ট গরি দিতে লাইগ্গো। إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, আঁর নবীয়ে হদ্দে ইবা মুয়াজ্জিনর ডাক ন, ইবা ডাক ইবা কার? আল্লাহর। حي على الصلاة, নামাজের দিকে আসো। حي على الفلاح, কল্যাণের দিকে আসো। হন না? ইয়াল্লাই আঁর নবীয়ে হদ্দে কি জানো, কি ন জানো, ইয়ান বড় ন। তুঁই আত্তাহিয়া ন জানো, আলহামদু ন জানো, সুরা ন জানো। আর বইতে ন থাইক্কো। যেডা 50 বছর গেইয়ে গই মস্কারি গইত্তে গইত্তে, তুই আর হঁত্তে জানিবি দে, বাঁচিবিও হঁত্তে? আজান যেত্তে দিয়ে আল্লায় ডাকের বিলে যেত্তে হর, হালত থাকো, বিলত থাকো, কুলত থাকো, দোয়ানত থাকো, ঘরত থাকো। আজান দিয়ে হোত্তা লইয়েরে, শার্ট লইয়েরে বার অই যও। ঘরত্তুন মসজিদ ফইয্যন্ত যেদ্দুর কদম বাড়াইয়ো, আঁর নবী হদ্দে কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে গই। কি জানর ইয়ান আইতে ফরে, আল্লার ডরে যে বার অই গেইছি, ইয়ানই যথেষ্ট। ফার নিচে, স্যান্ডেলর নিচে যে ধুলবালু উন বাইজ্জে গুন বেগ্গুন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। তুই কি জানো ইয়ান বড় ন, আল্লারে ডরাইয়ো দে ইয়ান। আইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি ফেলাইয়ো। নিয়ত বাঁধি সিজদা উয়া লাগাই দিয়ো। আঁর নবীয়ে হদ্দে চিন্তা ন গরিগো, আল্লার জবিন ইয়ান, জবিনত যেত্তে ইতে লুডাই ফরি গিয়ে গই, কিচ্ছু ন জানের, কিন্তু জবিনত যেত্তে লুডাই ফরি গিয়ে, আল্লার জবিন্নান তার ফক্কে সাক্ষী অই গিয়ে গই। ও ভাই, বুঝত আইস্যে না? এডে শুধু লংসঙ্গে ওয়াজ উনিলে অইতো ন, দরকারি জিনিস। কিচ্ছু ন জানিলেও হডে গেল? মসজিদত গেল। ন মাতর কা? মসজিদত গেলে যাও গই। জীবনর গুনা মাফ অই যাইবো গই। উজু ন বানায়? আইচ্ছা হন নি? বানায়। মুখত ফানি দির, আতত ফানি দির, ফানি ঝরের না? ন মাতর কা? ঝরের। আঁর রসুলে হদ্দে, তুই দে হদ্দে ফানি ঝরের। আঁই রওজা মুবারকত্তুন তোর মিক্কা চাইলে অইদে أعرفه من آثار الوجوه। তুই উজু বানদ্দে, তুই দে হদ্দে ফানি ঝরের। আঁই মদিনাত্তুন দেইদ্দে তোর জীবনর গুনা ঝরের। আঁই মদিনাত্তুন দেইদ্দে তোঁয়ার জীবনর কি ঝরি যার গই? গুনা ঝরি যার গই। ইয়াল্লা মানুষ উগ্গুয়া মরি গেলে ছাডর মেডি ঝাফাই দিলে কবর ইবা আঁধার ন? কবর ইবা আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ আছে না? আঁর নবী হদ্দে বাত্তির দরকারও নাই। যে উম্মত্তে ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, ফাঁচ অক্ত ফাঁচবার নামাজর লাই কি বানাইয়্যে? উজু বানাইয়্যে। উজু বানাইন্যে চেয়ারা ইয়ান, উজু বানাইন্যে আত ইয়ান, অন্ধকার কবরত কিয়ামত ফইয্যন্ত লাইট হিসাবে জ্বলিবো বিলে হদ্দে। দরকার না? দরকার। শুধু ওয়াজ উনি হান গরম গইল্লে অইতো ন, খুশি গইল্লে অইতো ন। নামাজ। আর এক্কান অইলদে হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে, কেক্কন বড় গরি হঅ না। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় গইত্তো ন। ঠিক নে? ঠিক তো হই ফেলাইয়ো, 2 ঘন্টা জাগারে 2.5 ঘন্টা বানাই ফেলাইয়ো। 2 ঘন্টা জাগারে নিজে 2.5 ঘন্টা বানাই ফেলাইয়োস। উন্দি মইসুদে তাত্তাইয়া কইলে তুই ন ফারর। হদ্দে হুজুর, আঁই এগুন জানি নে। ন জানিলে ঠান্ডা মেজাজে ফাঁচ ফোয়ার বাপ কেন অলি? খোদার লানত ফুতর ফুতাই তোরার উদ্দি। দুনিয়ার বেয়াগ্গুন জানর, মইসুদে তাত্তাইয়া উগ্গুয়া ফরিত ন জানর। বদনসিব ন না আঁরা? মা বইন অলে উনন্নি কইত ফাইত্তাম ন। উনন না রে? অ দুলাল, উনন না? মাইক দিয়ো না, চারি, ও বা মা জননী অল, না বিছানা সামালি গাইয়ো। উনো, মানো, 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 মানো। উনে এনে মিলিয়া তইলে শঅরে ভাত খাই ঘুম যাইগই দে, প্রয়োজনে ঘুমর ওষুধ খাই ফেলা। উনে এনে মেহেদি অনুষ্ঠান অইলে না, অবুক, চেহারা ঢালাই, কেকি বেকাই বেল্লাই বাংলা কদুর ফালার নান। এক ডজন ভাবি, এক ডজন মামি, ওরও সত্য বুরুক বাড়ের ফান। হেরে রে রে রে। হত্তর মুসিবতত ফরি গেইয়ে এই মা বইন অল সারে। জামাই কদুয়া দইয়স আছে তো। বউঅর আত ধরি মেহেদি অনুষ্ঠানত মাইনষরে দেখাই দের দে, ইবে তোর ভাবি, সইয়েলরে কুড়া বাগা দের দে। ইবে তোর ভাবি, ইতে আরেকদিন বিদেশ গেল গই, উইতে ইতের বউ লইয়েরে গেইয়ে গই। উইতে কদ্দে তুই কডে, কদ্দে আঁই ফলনার বাফর লই বাআরে গেইয়ি তো। তো তোরে উগ্গা আমানত জিনিস নিলামত তুইল্লে তুই হই দে কেনে? চলের না ফারাত? চলের। চলের না? চলের। চলের। নিরাপদ তুই শুদ্ধ নঅস দে। ইবে সুন্দর গরি ঘুরিয়েরে নেকাব দিয়েরে অদে অদে থাইকতো। বউ ইবে নিরাপদ থাইকতো। আঁর নবীয়ে হদ্দে যে মহিলা বেগানা ফুরুষর হারাপ নজরত্তুন, যে মা বইন হারাপ নজরত্তুন, বেগানা ফুরুষর হারাপ নজরত্তুন নিজের ইজ্জতকে রক্ষা করেছে, আমার রসুল বলে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বিরক্তি লার না? 30 বছর বউঅরে ভাত খাবাইয়ো। শুধু 3 দিন খানা বন্ধ গরি দঅ, গোডা ফারা বুঝাইবো দে। 30 বছর খাবাইয়ো দে, ইয়ান কইতো ন। এ 3 দিন খানা বন্ধ গরো, গোডা ফারা বুঝাইবো দে। আঁর বাফে কেনে বিয়াকলর আতত আঁরে বিয়া দি ফেলাইলো। 3 দিন আজিয়া খানা ন খাই দে। 30 বছর খাইয়ে দে ইয়ান ন হইবো আর। দুনিয়া এত বড় স্বার্থপর ব্যক্তি। আঁর নবীয়ে কদ্দে যে ব্যক্তি, যে উম্মত অল মহব্বত গরি আঁই নবীরে ডাক দিয়ে, যে বন্দা অলে আঁই আল্লারে ডাক দিয়ে, আঁই এক ডাকে 70 বার ডাকে জোয়াব দি। উগ্গা আঁই জোয়াব দি দে 70 বার। হঅ না, কবার? 70 বার। আল্লায় কদ্দে মা বাফত্তুনও আল্লায় বলে 70 গুণ রহমত বন্দা অলরে বেশি গরে। এক্কান বড় গরি। আর এক্কানা বড় গরি। তইলে নামাজ। নামাজর ফরে হক। হক যুদি লাকি যঅ, শিল্পপতি, শত শত কোটি টিঁয়ার মালিক, কাবা শরীফর গিলাফ ধরিয়েরে হাঁদের দে, আল্লাহ, আঁত্তু উগ্গুয়া ফোয়া আছে, ইতে অই গেইয়ে দে হিরো উনসি ট্যাবলাইট। বুইজ্জো? এহন আঁর সমস্ত জীবন দুঃখ হষ্ট গরি টিঁয়া হামাই দেগুন বৃথা অই গেইয়ে গই। কারণ ফোয়া যেত্তে হিরো উনসি অই গেইয়ে গই, গোডা জীবন বৃথা ন? উন ন মাতর কা? ইবা কাবা শরীফর টিঁয়ার লাই আর ন হাঁদের। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দিলে, আঁই ধন সম্পদ ন চাই, ফোয়াউয়া ভালা গরি দিলে কমপক্ষে আঁর ইজ্জত্তান বাঁচিবো। বড় গরি কঅ। ঠিক নে? ইয়াল্লা আঁর নবীয়ে কদ্দে, "আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু।" হনো উগ্গুয়া মা বাফে যুদি উগ্গুয়া নেককার ফোয়া দুনিয়াত লাই যাইত্তের গি, আল্লাহওয়ালা উগ্গুয়া ফোয়া লাই যাইত্তের গি, ধনওয়ালা ন, দিলওয়ালা, দিনওয়ালা, হঅ না? দিনওয়ালা উগ্গুয়া, আল্লাহওয়ালা উগ্গুয়া ফোয়া যুদি দুনিয়াত লাই যাইত ফাইরগো দে অয়, মরিবার দের কবরস্থানত যাইতে তোঁয়ারে দি ফেলাইয়ে, আঁর বাফ কেনে মরি গেল গই, আঁর মা কেনে মরি গেল গই, যাইয়েরে এক্কানা জিয়ারত গরি। কবরস্থানত যাইয়েরে শুধু থিয়াইয়ে দে, মা বাফরে মহব্বত গরি জিয়ারত গরিবাল্লাই। আলহামদু শরীফ যেত্তে শুরু গইরগে, কুলহুয়াল্লাহ শরীফ যেত্তে শুরু গইরগে, দরুদ শরীফ যেত্তে শুরু গইরগে, মুহূর্তত আল্লায় বলে মা বাফর 40 দিনর কবর আজাব মাফ গরি দিয়ে। সুবহানাল্লাহ। বছরকে বছর যার গই দে, টিঁয়া ফাইয়েরে ডলারে কলার বদলি গেইয়ে, কিন্তু মা বাফর কবরস্থানর খবর ফইজ্জন্ত ন লদ্দে এইল্লা বউত বেফুয়া ফোয়া অল আছে। আছে তো ন, আজকে দুঃখের সাথে বলতে হয়, হাটহাজারীর মধ্যে 40 ঘন্টা লাই দিয়ে দে বাফরে। হ ঘন্টা? 40 ঘন্টা লাকি দিয়ে দে ফোয়া অলে। কবর দিতো ন দেদ্দে, জাগার ভাগর লাই। কিরে ন দেখো? ইন প্রতিবেদন অইতো, সি প্লাসত অইয়ে। হ ঘন্টা? 40 ঘন্টা বাফরে লাকি দিয়ে দে। আরে বদনসিব। আয় হায় হায় হায়। ন খাই, ন দাই, ফিট জ্বালাই। নিজে খানা ন খাই, ফোয়াছারে খাবাইয়ে দে, জিরোত্তুন হিরো বানাইয়ে দে। এই লক্তর ফোড়া ফোয়াগুনরে এত্তর গেঁডি মোটা গরিয়ে দে। এই মাইয়াফোয়া অলে কবর দিতে দেব না বাবাকে, আগে জায়গা বুঝাই দিতে হবে। বদনসিব। হায় রে রে, দুঃখ আই গেইয়ে গই, সমস্ত ফোয়াছার উদ্দি অনীহা আই গেইয়ে গই, এইল্লা ফোয়া থঅনত্তুন নিজে একালা থাকন বড় আফজল। টিঁয়াগুন ফোয়াছারে ন দি, এগুন আল্লার ঘরত দিয়েরে মরি গেলে আরো লাভ বেশি অইতো। ফোয়াছা ন থাইলে হমপক্ষে আল্লার ঘরত্তুন, মসজিদ মাদ্রাসাত্তুন সোয়াব এগুন কবরত ফোঁইছতো। আর শেষকালে এইল্যা বেইজ্জত অওয়া ন ফইত্তো। হ ঘন্টা লাই দিয়ে দে? এই মিডিয়ার ভাইয়েরা, 40 ঘন্টা যে এই হাটহাজারীর মইধ্যে বাফেরে যে রাখি দিল, ফোয়াছা যে কবর দিতো ন দিল, ইয়ান দুনিয়ারে দেখাবি। আজি আঁরাল্লাই দুঃখ। ইয়াল্লাই আঁর নবী হদ্দে মালদার ন অইয়ো, দিনদার অ। মালদার ন অইয়ো, আঁর নবী হদ্দে কি অ? দিলদার। দিনদার, দিলদার ন, দিনদার, আল্লাহওয়ালা। আল্লাহওয়ালা। ঠিক নে? কোরআন শরীফত কি হর? يوم لا ينفع مال ولا بنون। আল্লার কোরআনে হদ্দে, يوم لا ينفع مال, শিল্পপতির মাল, ولا بنون, তার ছেলে মেয়ে কোনো কাজে আসবে না। বুঝাই ন ফারি? কোটিপতি, হাজার কোটি, শত কোটি টিঁয়ার মালিকর টিঁয়া ফইসাও হনো কামত ন আইবো, ফোয়াছাও হনো। কিয়া? টিঁয়াগুন বেগ্গুন হারামর ফইসা দেই। মারোটি। ওই বুড়া বুড়ি অলে হইয়ে, মুরুব্বি অলে হদ্দে উগ্গুয়া শৈল মাছ, অলি মাছর উগ্গুয়া শৈল মাছ বড় অইবাল্লাই, উগ্গুয়া বোয়াল মাছ বড় অইবাল্লাই, বউত ছোড ছোড মাছরে খাই ফেলায়। উন্না মাতর কা? শৈল মাছ বড় অইবাল্লাই বউত ছোড ছোড মাছ অলরে। এ বড় বড় কোটিপতি, শিল্পপতি অইয়ে দে, এগুন এন অই গিয়ে দে না? বউত মানুষরে দুনিয়াত্তুন ওই উইতর ঢুইক্কে কবরত গলাই দিয়ে। বুইজ্জো? ঠিক না? বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। আঁর নবী হইয়ে দে 500 বছর আগে বিয়াস্তত যাইবো। উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো, আর গরিব মানুষ অল 500 বছর আগে হডে যাইবো গই? বড় গরি হ। সুবহানাল্লাহ। বিরক্তি লাইগ্যে না? এগুন ওয়াজ গর্গি দে ওয়াজ। আল্লায় বুঝিবার তৌফিক দোক। তো ফানি লও। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। ও বিরক্তি লাগের না? তইলে ভাই অল, মুরব্বি অল, ওয়াজ অই গিয়ে গই, দরকারি ওয়াজ। তইলে বন্দার হক বন্দা মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? তার হনো এবাদত, 100 বার হজ গইল্লেও তার হনো হজ আল্লার দরবারত কবুল ন অইতো। ইয়াল্লাই বন্দার হক বন্দারে দি ফেলো, ভাই অলে হক থাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে দি ফেলাইয়ো। ভাই অলে হক ফাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে। কোরআন শরীফর দলিল, সূরা আলে ইমরান। সূরা আলে ইমরান, আয়াত অইলদে 87, সূরা নেসা, আয়াত অইলদে 99। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, রিয়াজত, হজ, যাকাত আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। ইয়াল্লাই বইন অলে যুদি হক ফাই থাকে, ডাকিয়েরে দি ফেলাইবে। কারণ তোঁয়ার ফোয়ালে দিতো ন, তুঁই একজনে দিলে চুবি যাইবো গই। ফোয়ালর দিয়ুম দিয়ুম হই যুদি দুরুই মরি যস গই, এহন তোত্তু ফোয়া অইলদে 250। ফোয়া মাইয়া হইবো। এহন আর এই হক এগুন লইবার হনো সুযোগ আছে না? নাই। তইলে ভাই অল, মুরব্বি অল, হক দি ফেলাইয়ো। নইলে বাঁচিবার হনো সুযোগ? কেউত্তুন কেউ চাইর আঙ্গুল জাগা ঠেলি খাই ফেলাইয়ো। হ আঙ্গুল? উন ন মাতর কা? মরিবার দ্বারা ভাই, জুলুম গরি লই ফেলাইয়িস দেরি, ক্ষমতা আছে, ফোয়াল আছে, ক্ষমতা আছে। 4 আঙ্গুল জাগা, আর বেশি ন হইদ্দে, মাত্র 4 আঙ্গুল। মরিবার দ্বার ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরি বলে, গোডা জাগা তোর ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হ। এহন তে মরিবার দের, জাগার ভাগ লইন্যা ওয়ারিশ বার অই গিয়ে গই, ফিডর ভাগ লইন্যা কেউ আছে না? তুই এল্লাই মরিবার আগে জাগা ন ঠেলিয়েরে, নিজরে নিজে ইমানদার হিসাবে কবুল গর। বড় গরি হঅ না। বেশ, হক। আর এক্কান বিষয় অইলদে মা বইন অলর ফর্দা। ফর্দার হতা হইলে তো আঁর ফর্দা উল্টাইবে। বুইজ্জো? ফর্দার হতা হইলে এ জাহাঙ্গীর হুজুরর ফর্দা উল্টাইবো দে, এইল্লা হদুয়া মাইয়াফোয়া আছে। ইদানিং দেইদ্দে দোয়ান অলর মইধ্যে জামাই অল বাআদ্দি আঁডের নি, কি রোডে বাআরে ঘুরদ্দে। হদ্দে, তোমার ভাবিকে বসাই দিয়েছি, উনি বসলে বেচা বিক্রি একটু ভালো হয়। হত্ত সেজ্জার গুয়া চঅ ভাই। ভুল হইলাম না? ঘরর বউঅরে বোয়াই দিয়ে দে হডে? দোয়ানত। তইলে ওই ফন্নর লই তার বউঅরেও ফন্ন বানাই ফেলাইয়ে। নসিব ন ন অবা মা বইন অল। উগ্গা 1 টাকার একটা লজেন্স, ইবা তো ফদ্দা দিয়ে। উন ন মাতর কা? 1 টাকার উগ্গা কি? লজেন্স। ইবা বেড়াইন্নে না? বেড়াইন্নে। তো তুই 1 টিয়ার লজেন্সত্তুন অস্ত অই গেইয়িস দে না? শাড়ি ফরি গো না মশারি ফরি গো, তুই আইতে না ভাই। এই যে হন নি? শাড়ি ফরি গো না মশারি ফরি গো? বুঝিন না ফারিদ্দে। আরে মুসিবত। ফাল্লারত যাদ্দে সাজিবেল্লাই, ইতে ঘরত্তুন আরেকবার সাজিয়েরে গেইয়ে হইছ। হাম হবার লইয়ে? দুইবার। দুইবার। আকল হদ্দুর নিচে লাইম্মে গুনে চা। গেইয়ে দে ফাল্লারত, কিন্তু সাজি যাদ্দে আবার ফাল্লারত। হর নসিব। হ্যাঁ, তোর মাইয়াফোয়ালরে বিয়া দিলে, অজুর ধারে মাইয়াফোয়ালে হাঁইত্তো। ইয়া ইতি হদ্দে, অবুক, আঁই হাঁদিত ফাইত্তাম না, হাঁদি আদাম আদাম গরি মেকআপ এগুন লাগাই দির। প্রয়োজন আঁই 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার সুযোগ নাই দে, দিবে হে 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 গরি আঁসের। এই যে, ইবা হদ্দে প্রয়োজন আঁই 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, আঁই আদাম আদাম গরিয়েরে এই চেয়ারার ঢালাই মারি দিম। হাঁদিলে তো ফোড়া যিবা ফরিবো, ইবা মরিচ কোড়ার আলি গেইয়ে গই। ইতে হদ্দে আঁই মার্ডার। আর মেকআপ নষ্ট। বুলর ফাল্লা, বুকুলর ফাল্লা। হত নসিব, বদনসিব চিন্তা গর ভাই। এক জাগার মধ্যে এক জমানাত দেহা গেইয়ে দে, বিয়া শাদি অইলে, মেজান অইলে, মাইয়াফোয়াল হম যাইতো। জামাইরে হদ্দে, তুঁই ফোয়া লইয়েরে হাই আইয়ো গই। বউয়ে ন যাইতো। ঠিক নে? ইয়া মরতফোয়ার টেবিল যেদ্দুর, মাইয়াফোয়ার টেবিল প্রয়োজন আরো বাড়ি গেইয়ে গই। ইতে হদ্দে, তুই হডে যর, এহন সমান অধিকার। তোর লগে আঁইও যাইয়ুম। ওরে ইয়া হদ্দে, বিয়াত যর যর, শাড়ি তো দামি এক্কান ফিন্দোস, কিন্তু আঁর ঘরর বউ, বোরকা উগ্গা ফিন্দা ফরিবো। এই যে, হনে হইয়ে দে? ওরে ইয়া হদ্দে, বোরকা ফিন্দি য। বউয়ে হদ্দে, তইলে তো আঁর শাড়ি ইয়ান মাইনষে দেইখতো ন। ও ভাই, বোরকা উগ্গা লই বেরুদ্দি এন ডেকোরেশন গরি গেইয়ে দে। শাড়িত্তুন দাম বেশি গেইয়ে গই। আধা মাইনষর তো চোখ ফুডি যাইবো ইতির বোরকা দেইলে। বুইজ্জো? ইতির বোরকা দেইলে আধাত্তে কি ফুডি যাইবো? চোখ ফুডি যাইবো। ইতি শাড়ি ইয়ান দেহাইন ন ফারে দে বোরকাদ্দি ডেকোরেশন চইল্যে দে। আগুন বুঝাইন ন ফারির। এইল্লা বউত জামাই অল, দইয়স অল আছো না? তাইলে ওই বাঁচি থাকো বইন ফুত। খিয়াল গর, দরকারি জিনিস। বউত বড় খোয়াইল্লা ফাই ফেলাইয়স। 15 লাখ টিয়া হামিন দিয়ে দে, নাকত এন গরি নাফা দিয়ে দিবে ওয়ালিং গরাই। জাগা দূরর কথা, কিডনি উদ্দা বেচিয়েরে বউ দিতাম, কবার দিন ন ফারর দে। এই যে হন নি? খবরদার। فضلنا بعضهم على بعض। তুই মানুষ যেদ্দুর, হামিন দিবা দে, ন মাতর কা? মুরব্বি অলে হদ্দে, আঁরার আর হিসাব ন গরাইয়ো হুজুর। আঁরার ফরবর সব জোয়ান অলরে বুঝো। জোয়ান হদু আঁর মিক্কা বড় বড় চোখ গরি চাই লইয়ে দে। হদ্দে হুজুর, অনে কি হামিন টামিনর হতা হইয়ো, হদু ফেমর গাঁঠি আঁরার আতত। প্রয়োজনে লইয়েরে ধাই যাইয়ুম গই দে না। ঠিক নে? ওই তো ঠিক বিলে হর। খবরদার। হতর মুসিবত। ওয়াজ অই গিয়ে গই লসর ভিতর আসল। লসর ভিতর আসল। তইলে আঁর নবীয়ে হদ্দে, যে মা বইন অলে ফর্দা গরি চইল্যে, আমার মেয়ে ফাতেমার সঙ্গে কিয়ত যাইবো? জান্নাতত যাইবো। ওবা মা জননী অল, ফর্দার ওয়াজ অই গিয়ে গই। ফর্দা গরি চইল্যো। হক হই ফেলাই, নামাজ হই নি? হই ফেলাইয়ো। আল্লায় আমল গরিবার তৌফিক দউক। বয়স অর, সময় অর, দাড়ি রাখি ফেলাইবে। দুলাল ভাই, সাদা অইয়ে তোঁয়ার গুনো। ইবার বন্ধু, ইয়াল্লা খরা গরি কই দি। আঁরা চাক্তাই জিন্দেগি গেইয়ে গই। আঁই সোবহানি মাদ্রাসাত ফইত্তে, আঁরা জিন্দেগি চাক্তাইর মধ্যে গেইয়ে গই। ইয়াল্লাই, ইয়া, ফোয়াছা কি? দুই ছেলে, এক মেয়ে। বিয়া তো ন দঅ? না, না। আচ্ছা, ইয়াল্লা দাড়ি ন রাখর দে। এসে আইয়ো বিলা হর। এসে খবরদার, সুন্দর গরি দাড়ি রাখি দিবা, আরো মান সম্মান অই যাইবো। অনরা ইবারে এনে মহব্বত গরি হইদ্দে, তোঁয়ারার উদ্দে এক্কেবারে হই দেরি। ইবারে তো স্যাম্পল রাখি দে না। কিন্তু তোঁয়ারার উদ্দে হইর, আঁর রসুলর সুন্নতুন। বউত বউ অলে লল্লইসি মিক্কে বালা হদুর ফান নান বউ ফাইয়ে দে। তুই দাড়ি লাইলে সুন্দর লাইগতো না। তুই দাড়ি লাইলে সুন্দর লাইগতো না। ইতে তো বউর হতাই। তুই কি হইলি দে, দাড়ি লাইলে সুন্দর লাইগতো না? হদ্দে হতা তো ঠিক হইয়স। আঁই দাড়ি লাইলে সুন্দর লাইগতো না? ইবা বউ ইবারে হইবো দে। হবি তোর চুল্লুন আছাই দে গই। হমপক্ষে আঁর গোডা ফারা খুশি অই যাইবো গই। আবুল হোসেনর বউ ডাব্বা মালা। হদ্দে বউত টিঁয়ার আঁর ফেরাসুর তেল বাঁচি যাইবো গই। এই হন নি? আঁর নবীয়ে হদ্দে ওই মাইয়াফুয়া জাহান্নামি, ওই মহিলা জাহান্নামি, যে মহিলা আমি রসুলর সুন্নত নিয়েরে মশকরা করেছে। দুনিয়াত যদি জাহান্নামি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যে মহিলা আঁই রসুলর সুন্নত লইয়েরে মশকারি গরিগি। ঠিক নে? এ কি বউর হতা উনি দাড়ি ফেলাই দিবে দে না? ইতে দাড়ি লাইলে সুন্দর লাইগতো না যিবা হইবো, হবি তোর চুল্লুন আছাই দে। হমপক্ষে আঁর বউত টিঁয়ার তেল বাঁচি যাইবো গই। গোডা ফারা আঁরে খবর গরি দিবো, আবুল হোসেনর বউ ডাব্বা মালা। হমপক্ষে গিয়ে না আঁর এক্কান সুনাম অইবো, এডে আবার আবুল হোসেন তাইলে গোস্সা ন অইয়্যো। ইবা ইয়ান উদাহরণ দিদ্দে। ইবা সোলামান অইত্তারে। বুইজ্জো? ইবা অইন্য ব্যক্তি অইত্তারে। গোস্সা অইয়ো না। আল্লায় আমল গরিবার তৌফিক দান গরক। আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগন, মাহফিল ন লইর, দেশর হাল খরাফ দেই, এগুন আঁর মহব্বইত্যা জাগা দেই। লই ফেলাই আঁর এক্কানা দোয়া গরিবা, আল্লায় যেন জান মাল হেফাজত গরে মত। সালাতুন ইয়া। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। সুবহানাল্লাহ। সুবহানাল্লাহ। আহা। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। তুমি বড় দয়াবান খাজা, আমরা যে গুনাগার। সুবহানাল্লাহ। ও খাজা গরিবে নওয়াজ। বুঝত আইস্যে না? নুরুন নবী হদ্দে, ইয়া রাসূলুল্লাহ, বুঝত আইস্যে। তইলে যঅ গই। মদিনা টু হিন্দুস্তান, এডে তোঁয়ারে বাদশা বানাই দি, রাজা বানাই দি। সার উগ্গা মানুষ সুবহানাল্লাহ, ইনি গালা। তাড়াতাড়ি খুশি অই গিয়ে গই, এক দুঁরে তাবুত। এসে হন নি? তাবুত। আই গিয়ে গই ফীরর কাছে, ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে। হুজুর, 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 নুরুন নবীর লয় দেখা অইয়ে। ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, দেখা অইয়ে দে ন, তোঁয়ার লয় হতা অইয়ে। হতা অইয়ে। হদ্দে অনে কেনে জানিলা? হদ্দে আনা আসমাউল কালাম। কি হতা অইয়ে বেগ্গুন এন্ডেত্তুন হানে উন্নি। বড় গরি ন হইলা দে। আঁর দায়িত্ব যিয়ান আছে ইয়ান আঁই বাড়ি শেষ গরি দি, তোঁয়ারে যিয়ান দিয়া ফরে। আর নুরুন নবী যিয়ান দিয়া ফরে ইয়ান তোঁয়ারে শেষ গরি দি। তুঁই মনে মনে খিয়াল গরিবো দে বাদ বাকি জিন্দেগি মদিনাত হাডাইবা বুলি, আঁর নবী হদ্দে না, তোঁয়ারে বাত্তি জ্বালাইবার লাই জগৎ আর উগ্গাত ফাটাই দের। তোঁয়ারে লাইট জ্বালাইবার লাই। আঁর নবী হদ্দে এডে এত শেঠ বাত্তি জ্বলের দে এডে তোঁয়ারে লাইগতো ন। যেডে আঁধার অইলে অইয়ে এডে উগ্গা মোমবাত্তি জ্বলিলেও খবর অই যাইবো গই। বড় গরি হঅ। যঅ, তুঁই বাত্তি ন জ্বলে দে এডে জ্বলো গই। ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। ভারতত যঅ গই। ভারতত যঅ গই, আজমিরত যঅ গই। হা, খাজা গরিবে নওয়াজ হদ্দে, হুজুর, আঁই হনদিন ভারতবর্ষ চোগে ন যাই, হাইল্লাগা কেনে যাইয়ুম? এডে কজন আইন্যো? হদ্দে এডে মোট 62 জন। হদ্দে 62 জনত্তুন তোঁয়াত্তে যারে যারে ভালা লাগে, তারে তারে লই যাবি। এত্তুন তুঁই তারে তারে লই যাইয়ো। এগুন আঁর মুরিদান, এগুন আজিয়া তোঁয়ার মুরিদান। ইবা মতান্তরে বাছি বাছি 20 জন লইয়্যে। কজন? 20 জন। আহা, ইসলামল্লা হইল্যে ফাগল অইয়্যে চঅ। অথচ আল্লার ঘরত্তুন, নবীর ঘরত্তুন বাড়িত যাইতো গই খিয়াল ন? খিয়াল ন। অথচ বউ ফুয়া তিয়াগ গরি দিয়ে দে, ফীরের হুকুম দিয়ে দে, মদিনার রসুলে অর্ডার দিয়ে দে, বউ ফুয়া ছাড়ি খাজা গরিবে নওয়াজর ফিছে রওনা দি ফেলাইয়্যে। সুবহানাল্লাহ। এ আল্লার অলি অলর লগে গরেদ্দে বেয়াদবি। এ আল্লার অলি অলর মাজার ভাইংতো যাদ্দে। হত্তর বদনসিব ওয়ালা মানুষ। মাজার ইয়ান তোর নসিবে ধইত্তো ন। এল্লা আঁই সব সময় ওয়াজে কালামে কই, ওয়াবি মাদ্রাসার টিঁয়া ন দিবি। ওয়াবি মাদ্রাসার টিঁয়া দঅন মানি এজিদ ফালন। কারণ মাজার যেগুন বাইন্দে এগুন বেগ্গুন গেঁডি গদ্দাইন্না মোটা মোটা মৌলভী সাব অল নাচি নাচি মাজার ভাইঙ্গি দে। এসে কন নি? এল্লা ওয়াবি মাদ্রাসার টিঁয়া দঅন মানি এজিদ ফালন। উন একদিন না একদিন কল্লা তুলিয়েরে আঁরারে খাই ফেলাইবো দে। হাইয়েরে গেঁডি মোটা গরের। আঁই ন দি, আর আমি জীবনত দিতাম ন। হনো ওয়াবি বেড়াত যুদি আঁই থাকি, এডে যুদি হনো মুসলমান আশেকে রসুল ন ফাই, প্রয়োজন উগ্গা এন্দুরে মুসলমান গরি মাইফুয়া বিয়া গরাইয়ুম ফুয়ারে। তো ওয়াবিরে কি ন দিয়ুম? পয়সা ন দিয়ুম। মাইফুয়া দিতাম ন। ইতারা ফাতল গোস্সর। হদ্দে হুজুর কি কইতে লাইগ্গো? আঁই তো বিয়া ইয়ালা গরি ফেলাই। এইল্লা বউত জন আছে। ফেট্টোয়ালা ভাই, হত্তর ফেট। হত্তর ফেট্টোয়ালা ভাই। আঁতুড়ি বার গইল্যে ধুলাই অইবো। বেদাত হদ্দে শুধু। শিরিক বেদাত, শিরিক বেদাত, শিরিক বেদাত। মাজারত মুইষ নঅন বেদাত, মাজারত গরু লই যঅন বেদাত, ওরসত গরু লই যঅন বেদাত। মুর্শিদপুর দরবার শরীফত্তুন গরু চুরি গরি লই আলি। কিন্তু মাজারত নঅন বেদাত হলি চুরি গরন ইবা কি? মুর্শিদপুর দরবারত্তুন গরু চুরি গরি, মইষ চুরি গরি, ডেকচিও যে চুরি গরি লই আলি। আইয়েরে যে ডেকচি গরু বেচিয়েরে খাইয়েরে যে ফুয়া জনম দিয়স, শুদ্ধ অইয়্যে না অশুদ্ধ? অশুদ্ধ। এ ফুতাইনে না মাতের? অশুদ্ধ। অশুদ্ধ। হত বদনসিবওয়ালা মানুষ, চিন্তা গরো। মাজারর ওরসত গরু লই যঅন বেদাত, কিন্তু চুরি গরন জায়েজ নে? হজন লইয়্যে কইলাম দে? 20 জন। 20 জন লইয়েরে রওনা দিল। আহা। হত হষ্ট যে গরি মদিনাত্তুন আঁডি, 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 আঁডি পাকিস্তান লাহোরত আইস্যে। হডে? পাকিস্তান লাহোর। লাহোরর মইধ্যে আইস্যে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। হত হষ্ট গরি চঅ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি কিনাদি মঞ্জিল গরো। অবস্থান গরি। অবস্থান গরেদ্দে মুরিদ অলে হদ্দে হুন্দি বইস্যুম বাজান। নাক টানের, হুন্দি খোয়াই সেলার। দেখে দে ফাআরর উরে, ফাআরর টিলার মইধ্যে উগ্গা মাজার দেহা যার। খুশবু আইয়ের না? আইয়ের। ন মাতের? চোখ অলে দেখে তো। দেখে। অদূর টিলার মইধ্যে উগ্গা মাজার, কি আইয়ের? খুশবু আইয়ের। খুশবু আইয়ের। মাজার ইবার নাম অইলদে দাতা গাঞ্জে বখশ লাহুরি। দাতা গাঞ্জে বখশ রহমতুল্লাহ আলাইহির মাজার। উডো গই। মাজার ইবাত অবস্থান গরি। একদিন, দুই দিন, তিন দিন। এন ফরা ফরেদ্দে মাজারত, যত ফরের এত খুশবু বারের। খাজা গরিবে নওয়াজ হদ্দে আঁইও দোনত ফইত্তে ফইত্তে 40 দিন। এইসো। 40 দিন গিয়ে গেলে? হদিন? 40 দিন। ও মা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে নুরুন নবী আঁর লই 3 দিনত কি হইয়্যে? হতা হইয়্যে। ন মাতর কা? 3 দিন হতা হইয়্যে। ইবার লই 40 দিন এত ফরা ফরি দিয়ে শুধু খুশবু দিলে অইবো না? তুই ন মাতি বই লইয়্যে দেখিলে। এইসো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে থাইকতে থাইকতে কদিন? 40 দিন। নুরুন নবী আঁর লই হতা হইয়্যে দে? 3 দিনর দিন। তুঁই হন্ডুইক্যা বই লইয়্যো, এই, আঁর মুরিদ অল গাঠি বাঁধো, যাইয়ুম গই। এইসো। আজিয়া ফজরর নামাজ ফরি, ইবা আঁর লই হতা হইতো ন। এইসো। হতা হইতো ন দাতা, দাতা মানি দেনেওয়ালা। ইবা ন মাতি বই লইয়্যে দে। জীবনত যে ঘটনা ন ঘটে, এইল্লা ঘটনা ঘটের। সকালবেলা। ফজরর নামাজ ফরি যেত্তে বার অইয়্যে, ও মইনুদ্দিন, ও মা। মাজারত্তুন ডাক দিয়্যে, ও মইনুদ্দিন, ও মা মাতের। এক্কানা ফিছে উজু আইয়্যো। আঁই বলে তোঁয়ার লই ন মাতি দে, গোস্সা অইয়েরে যাইতা গেলাগো, এনে খুশি মনে গেলে গই আঁই তোঁয়ারে ডাক ন দিতাম। কিন্তু গোস্সা অই যাইতা গেলাগো দে তোঁয়ারে কি দিদ্দি? ডাক দিদ্দি। ডাক দিদ্দি। অনর ভক্ত দিয়েরে, মুরিদ দিয়েরে কবরত্তুন মাডি তুলো, হইছো? আচ্ছা। ভক্ত দিয়েরে কবরত্তুন কি তুলো? মাডি তুলো। মাডি তুলো। তুলতে তুলতে ছাডত দেহা যার, অ বাজান, এহন কেন গরিগুম? হদ্দে ছাডত তুলি ফেলো। তুলি ফেলাইল। আঁরার বড় হুজুর ইমাম হাশেমী রহমতুল্লাহ আলাইহি জবানত্তুন নিদে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি যেদিন মাজারত্তুন মাডি তুলি ফেলার, এদিন মাজার ইবার বয়স চলেদ্দে 700 বছর। উন ন মাতর কা? মাডি তুলো, তুইল্লি। লাশ দেহা যার না? খাজা গরিবে নওয়াজরে হদ্দে, আর কিয়রে ন লামাইয়্যো, ন লামো। আওলাদে রসুলর কদম ফরক। ন মাতি থাকো ভাই। সুবহানাল্লাহ, ইবা বাড়িত বউত্তুন ফরামর্শ লই আই হইবা দেরি। এতর উগ্গা ফজিলত বর্ণনা দিলাম দো। সুবহানাল্লাহ ন আইয়ের দে না? বড় গরি হঅ না। সুবহানাল্লাহ। অনে লামন, লাইম্মি। চেহারাগান এক্কানা আওলাদে রসুলর আত মুবারক দি ওপেন অ কেনা? মুখ খুইল্লে, আহা, ইয়াখরুজু নূর। সুবহানাল্লাহ। নূর বার অদ্দে, নূর বার অদ্দে। দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, জীবনে যে ঘটনা ন দেখি, আজি এইল্লা ঘটনা এক্কান চোগে দেখির। এডে দে বাড়ি উগ্গো, তলোয়ার এক্কান, এক জোড়া জোতা, লাডি মোবারক উগ্গো। সুবহানাল্লাহ ন হইলে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আত মোবারক ধইরগে, আস্তে গরি থিয়াইয়ে, হদ্দে আগে সিনাত বাজো। দুনোজনে কোলাকুলি গইল্লো। অ বাজান, 40 দিন ফইজ্জন্ত ন মাতিলান কা? হদ্দে ন মাতি দে, নুরুন নবী অনরে এক্কান দায়িত্ব দিয়ে they in আঁরা উন্নিত। আল্লার রসুলে অনরে এক্কান দায়িত্ব দিয়ে, গোটা এক্কান রাইজ্যর মইধ্যে মহারাজা বানাই দিয়ে। ইয়ান আঁরা মাজার মোবারকত্তুন কানেকশন বেগ্গো আছে। ইয়াল্লাই অনে সময় নষ্ট ন গরি, আঁই বুঝি জিয়ারত গরি যাইবা গই বুলি, তুই যাইলে গোস্সা অই যাইবা গই, তইলে তাঁত্তে দলিল দিয়া ফরের। খুশি অইলাম। তনে লাডি, হরম মোবারক, বাড়ি, তলোয়ার, এগুন কি? হদ্দে আঁই দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি যেদিন মারা যার, উগ্গো উপযুক্ত মানুষ ন ফাই দে খেলাফত দিবার লাই। ইয়াল্লাই আঁর জিনিসুন, আঁই এগুন ওসিয়ত গরি দে, আঁর জিনিসুন আঁরে কবরত, মাজারত দি ফেলাইয়্যো। উনাই গলাই ফেলাই দে। আজি আঁই উগ্গো উপযুক্ত মানুষ ফাই ফেলাই, যিবারে নুরুন নবী দায়িত্ব দিয়ে, ধরো তলোয়ার বুঝি ল। আঁর লাডি মোবারক বুঝি ল। সুবহানাল্লাহ। বড় গরি হঅ। সুবহানাল্লাহ। ফঁচ যাত্রার মইধ্যে ফা ক্ষয় অই যাইবো গই, যে ফাআর ফর্বত ফা ফরিবো, আঁর এই হরম মোবারক্কুন বুঝি ল। সুবহানাল্লাহ। আঁর বাড়িও বুঝি ল। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবা তো চমকানো উগ্গা আর উগ্গা জগৎ দেই ফেলাইলাম। এহন কেন গরিগুম? হদ্দে ইয়া তো হতা হইলাম, খুশি অইয়্যো না? হদ্দে অই। হদ্দে তইলে বেলা আঁরে জাফাই দিত ফারিবে। আঁই সই যাইর গই, আঁরে কি দি ফেলাইত ফারিবে? জাফাই দিত ফারিবে। ওই কেল্লা শাহর মাজার উগ্গো ন আছে, কল্লা শহীদ। এই যে হন নি? ইবা জাইল্লা অলে ধরগিল দে, এন্দু অলে জালত ফাইয়ে দে। হতা হন না? হদ্দে ওডা জালত বাইজ্জে দে ন, তোরার নসিব খুলি গেইয়ে। হদ্দে কেন গইত্তাম? হদ্দে কুলত তুলিবার আগে ইমান ল। কুলত তুলিবার আগে কি ল? হদ্দে ইমান হইল্লে? হদ্দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যা, আঁরা এক্কিনেদি ইজ্জত লইয়েরে গার গই। তোরাত্তে আর ইক্কা যা-যু গরা ফইত্তো ন, হানাগুন তোরারে ঠেলি ঠেলি হাবাই দিবো। শুধু আঁরে ইজ্জত গইল্লে অইবো, আজীবন তোরা ইজ্জতঅলা অই গেইস গই। বুঝত আইস্যে না? বাবা মহসেন আউলিয়া, ফাত্তরত ভাসি আইস্যে দে ন? ন মাতর কা? ফাত্তর ইয়ান আছে না? এখনো আছে না? সুদূর আরবত্তুন আইস্যে দে, ফাইয়্যে দে ইয়া ও অইন্য ধর্মের মানুষে। হদ্দে তকদির ফরিবর্তন অইবো, এক্কিনা দিন ইয়েরে আঁরা জাগা গরি, তোঁয়ারা শুয়াই দঅ। অলি আল্লাহ জিন্দা না? আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লাহর মৃত্যু নাই। তোরার মউত মরিয়েরে ফেট ফাডি ছিটি গিয়ে দে। আঁরার গুন জিন্দা। ন মাতর কা? আঁরার গুন 1500 বছর বাদও, 1200 বছর বাদও কবরত্তুন তুলিলে, শরীল তো দূরর হতা, কাফনত ফইয্যন্ত দাগ ন লাগে দে এইল্যা বেগ্গুন লাশ অল আছে। ভুলর ফাল্লা। বিশ্বাস ইয়ানর নাম ইমান। ইমান। ইয়ালে সুন্নি অল বড় বড় হোয়াইল্যে। সুন্নি অল বড় খুদনসিবওয়ালা মানুষ। আরে ইমান ন তাইলে নামাজ দি কি গরিবে? তুই টিলা ফেলাই দিয়ো, জমানা মানুষ এক একজনর দেই দে হোয়ালর টিলা ফরিগিয়ে দে বাই দিয়াঙ্গের ফাআরর ডিক্যা অই গিয়ে। ইন্ডিয়ান টাটা গাড়ি, ইনো গাড়ি, ইতার হোয়ালদি যাইত গই ফারিবো। অইছে হন নি? এত টিলা গরি ফেলে, নামাজ আঁত্তে লাদার ফুতানি শুধু ঘষে দে ফাল্লা এডে। বুইজ্জো? হল্লা ইবে শুধু ঘষে দে ফাল্লা। অথচ আঁরার বড় বড় হুজুর অল, ইমাম হাশেমী রহমতুল্লাহ আলাই, ওবায়দুল হক নঈমী রহমতুল্লাহ আলাই, জালালউদ্দিন আল কাজী, ইতারা কি নামাজ ন ফরে দে না? হউনর হোয়ালত এইল্যা দাগ ফরিগিয়ে না? এই ফুতাইনে শুধু ছেঁচে দে এডে। অয়, আর উগ্গো গুছিওয়ালা দাড়ি, ঢাকার মইধ্যে থাকে, গুছিওয়ালা লাম্বা মিক্কা দাড়ি। ইতে বিয়ে দুয়ো গরি গিয়ে, আর উগ্গো গরের বলে, বিমানবালা। বিমানবালা গুন এক্কা লাম্বা টাম্বা, চেহারা সুরত টল ফিকারে সুন্দর। হডে চোখ গলাই দিয়ে চার ফুতে। আঁরার দেশর উগ্গো ভাষা নু আছে না, পড়ে না চোখের পলক। এ ফুতে চোখ হডে গলাই দিছে। শেষ পর্যায়ে ইতে বিমানবালা উদ্দো বিয়ে গরি অবে, তিন্নো অইয়্যে, তিন্নো অইয়্যে আর উগ্গোরে ছাড়ি দিয়ে, ফেসবুকে স্ট্যাটাস দিয়ে, কয়, "তোরে তালাক খাইছো।" তালাক দিয়েরে আবার হঁত্তে হঁত্তে আবার ঘরত গলাই ফেলাইয়্যে। তে ফেসবুক দি তালাক দিলে আবার গলা দিয়ে না, ফেসবুকত হঅর নু আছিল? অইছে হঅর নি? হত্ত যার গোয়ালে ফুতাইনরে চিন্তা গরো। ভুলর ফাল্লা। আর উগ্গো ফত্তিন মোবাইলত স্ট্যাটাস দে, চাইর কইল্লি টুপি ফিন্দি, জুব্বা ফিন্দি। আমরা মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা খুলবো, ফোয়া হাম বানাইবার লাই। বুইজ্জো? মাদ্রাসা ভাঁঙি ফেলি, মাজার ভাঁঙি ফেলিবো নি মাইজভান্ডার। এডে এক্কান বড় মাদ্রাসা খুলিবো, ফোয়া হাম চালাইতো 30টা কোরআন শরীফ ঢাকর লাকিয়েরে। হত্ত জানা গরো লড়ো। ভুলর ফাল্লা। ইতে মনে গরি কি দিন নর্থ বেঙ্গল বুলি। এডে মাজার ভাঁঙি খোয়াইশ ফাইয়্যে তো এডে তো শতে 20 জন দরবারি অইলে 80 জন জাহান্নামি। এনে সুযোগ ফাইয়্যে দে, চট্টগ্রাম ইয়ান অইলদে মদিনাতুল আউলিয়া। অলি আল্লাহর শহর, ঠিক না? ইতে মনে গরি কি দে এডেও ভাঁঙি ফেলাইত ফারিবো। ও ফুতের ফুত। ভান্ডারির ফাগল যেগুন আছে, তোরে বডি কডি লই যেত্তুন আইস্যোস, এই মইষর ফোঁদুদি গলাই দিবো দে। বুইজ্জো? ভান্ডারির এত অতর মইষ ফরে দে, একবারে খলখলাই গলাই দিবো দে। ও ফুতের ফুত। আঁর হতাগুন যেন তে ফুতের হানত ফোঁছে। কারণ মইষর ফাছা ইয়ান এত্তর। এনে খরখরাই তোর চাইর কল্লি লইয়েরে গলাই দিবো দে, আর জীবনত হবি নি হর। বিরক্তি লার নি হনো? হজম গরো। হজম গরো। হজম ন গইল্লে ঝামেলা। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন? কেন চিনলি না রে মন? চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্ভিক্ষণ, কেন চিনলি না রে মন? গাউসুল আজম মাইজভান্ডারি মৌলানা কেমন? সুবহানাল্লাহ। সুবহানাল্লাহ। খবরদার, মাইজভান্ডার হুজুর চোখ ন দিয়ো। হারাপ নজরে দিলে চোখ ইবে, মস্কারির নজরে দিলে ভান্ডারির আশেক অল চোখ দুনুয়া লইয়েরে মার্বেল খেলা লাগাইবো দে। ঠিক নে? কিয়রে গাইল দিই নে? উনে এনে ফুসাইয়েরে দেখাই দি দিয়ো বইন ফুত। গাইল টাইলর উব্বাস নাই। আহা। খাজা গরিবে, আঁরে শুয়াই দঅ, জিনিস বেগ্গুন তুলি লইল, শুয়াই দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, আঁরে কি চমক দেখাইল? ওই আঁর মুরিদান অল, আর যা ফইত্তো ন, আগে গিয়া গর। মাজার জাফাই দি উগ্গা গেইট বানা। গেইটর মইধ্যে আঁই উগ্গা বাণী লেখি দিয়ুম। 40 দিন থাইকতে থাইকতে 6 মাস থাই গেইয়ে গই। ক মাস? এ দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির মাজারত 6 মাসত উগ্গা গেইট বানাইল। গেইট বানাইয়েরে খাজা গরিবে নওয়াজ রহমতুল্লাহ নিজর আতে উগ্গা শেয়ার লেখিল। কি লেইক্কে দে? গঞ্জ বখশে ফয়জে আলম মজহরে নূরে খুদা, গঞ্জ বখশে ফয়জে আলম মজহরে নূরে খুদা, নাকেসা রা পীরে কামেল অর কামেলে রা রহনুমা। সালাতুন ইয়া। দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির মাজারত এহনো ইবা লেখা আছে। ইবা বাদ ন যায়। ইবা এহনো গঞ্জে বখশে ফয়জে আলম মজহরে নূরে খুদা। ও দাতা গঞ্জে বখশ রহমতুল্লাহ আলাইহি, তোঁয়ার মাজার ইয়েন কি দি তৈয়ার গইর্গে? দেইদ্দে বেগ্গুন নূরর খজিনা বার অদ্দে মাজারত্তুন। নাকেসা রা পীরে কামেল। একজন আসাইস্যা বাঁল আইলে ইবা ফির অই যায় গই। একজন বাঁল মানুষ আইলে ইবা অনর দরবারত জিয়ারত গইল্লে কি অই যায়? ফিরি যায়। অর কামেলে রা রহনুমা। আর একজন বুজুর্গ মানুষ আইলে ইবা বড় মোকাম্মেল বনি যায় গই। সুবহানাল্লাহ। অলি আল্লাহরে অলি আল্লাহ চিনে না? চিনে। সুবহানাল্লাহ ন হই? সুবহানাল্লাহ। আঁরা বড় গোয়াইল্যা মানুষ। আঁরার নসিবত যে ইমামুল আম্বিয়া নসিবত অইর্গে। আঁরা বড় খুশবদার মানুষ। আঁরা যে শেষ নবীর উম্মত অইত ফারগি। আঁরা যে অলি আল্লাহর পক্ষের দল। কি অবিশ্বাস না? আঁরা বড় বড় গোয়াইল্যা। আল্লায় বুঝিবার তৌফিক দোক। বড় গরি হঅ না। হে খাজা গরিবে নওয়াজ, যার জবানে 90 লাখ মানুষ কি গইর্গে? মুসলমান। মুসলমান। আজিয়া মাহফিল ফরাইন্যা ফরইন্যা, আইয়্যুন্যা বইয়্যুন্যা, বেগ্গুন দামি, বেগ্গুন ইজ্জতওয়ালা, বেগ্গুন সম্মানীওয়ালা। এ কুসুমপুরর জবিনর কোনায় কোনায় আঁই ওয়াজ গইর্গি। হাঁছা হঅর নি? আজিয়া বড় অন্তরত আঘাত লাগের, আঁরার হুজুর, বড় হুজুর আলহাজ মাওলানা নুরুল আমিন রহমতুল্লাহ আলাইহি গেইয়ে গই, একজন বুজুর্গ মানুষ। আল্লায় তাঁরে জান্নাতের আলা মকাম নসিব গরক। আমিন। বড় গরি হঅ না। আমিন। ধৈর্য, সহ্য। হুজুর ফাইবে, কিন্তু এইল্যা নরম তবিয়তের, আদবওয়ালা, মহব্বতওয়ালা। কেরে গর্জন দি চোখ লাল গরি, বেফুয়াই ল্যান্ড অই যাই গই দে, এইল্যা হুজুর আছিল নি ইবা? নরম মন। মাটি, মাটির মতো। আল্লাহ তাঁরে আলা মকাম জান্নাত নসিব গরক। আমিন। দোয়া গরিস। আমিন। তইলে ভাই অল, মুরব্বি অল, মা বাফর লাই দোয়া গরিবেন। এ দুয়া মানুষ যেত্তে মাহফিলত আইস্যন, ফাইসালা লঅ। হায়াত বরবাদ গরি দিলে অইতো নঅ। যে কুনু একদিন আঁরাত্তু মরা ফরিবো। কুল্লু নাফসিন যায়েকাতুল। মরণর নাম বাহাদুরি নঅ, কিছু কবরত লই যঅনর নাম বাহাদুরি। তইলে ইমান। আল্লাহ, আল্লাহর রসুলরে বিশ্বাস গরি, আখেরাত বিশ্বাস গরি, আসমানি কিতাব অল বিশ্বাস গরি, ইমান আন্নি দে। ইমানর ফরে যিয়ান নিয়ামত আছে, ইয়ান অইলদে নামাজ। নামাজ। হাঁছা হঅন নি? নামাজ। 50 বছর গেইয়ে গই হালাই দুলাই চার দোয়ানত গিলটিবাজি গইত্তে গইত্তে। বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাই ন ফারে দে এইল্যা বউত ফজিলতওয়ালা বুড়া আছে। আছে। বাঁচি থাকো যেডা। টাইম অইলে বুঝিবি। দোজখর ফেরেস্তা যেগুন দিয়ে গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজর ফেরেস্তা। তুই তো মস্কারি গরি মইসুদুন ন গরল। দোজখর ফাট্টল লাল গরি গরি ফিছুদির বারান্দা বেড়ে বেড়ে সেং মারিবো দে। এক্কানা উনতে বেতার লার দেরি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক আঁই পৃথিবীত আর কিছু ন দেখি। আঁর নুরুন্নবী হদ্দে কবরত্তুন ভয়ানক পৃথিবীত আঁই আর কিছু ন দেখি। কবরর আজাব যুদি, إني أرى ما لا ترون, কবরর আজাব যুদি আঁর হনো উগ্গা উম্মতে চোগে দেইক্তো, ইতে কলিজা ছিঁড়িয়েরে মেডিত ফরি থাইক্তো। সুবহানাল্লাহ। তইলে কি দিবেন? সঙ্গে সঙ্গে কিয়ামতর দিন أول ما يحاسب به العبد يوم القيامة الصلاة। সর্বপ্রথম আল্লায় কিয়ামতর দিন নমাজর হিসাব লইবো। 50 বছর ন গেলা, 45 বছর ন গেলা, 40 বছর ন গেলা, হেলাই ধুলাই তুই সময় নষ্ট গরি দিতে লাইগ্গো। إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আজান দিয়ে, আঁর নবী হদ্দে ইবা মুয়াজ্জিনর ডাক ন, ইবা ডাক ইবা কার? আল্লাহর। حي على الصلاة, নামাজের দিকে আসো। حي على الفلاح, কল্যাণের দিকে আসো। হন না? ইয়াল্লাই আঁর নবী হদ্দে কি জানো, কি ন জানো, ইয়ান বড় ন। তুঁই আত্তাহিয়া ন জানো, আলহামদু ন জানো, সুরা ন জানো। আর বইতে ন থাইক্কো। যেডে 50 বছর গেইয়ে গই মস্কারি গইত্তে গইত্তে, তুই আর হঁত্তে জানিবি দে, বাঁচিবিও হঁত্তে? আজান যেত্তে দিয়ে আল্লায় ডাকের বিলে যেত্তে হর, হালত থাকো, বিলত থাকো, কুলত থাকো, দোয়ানত থাকো, ঘরত থাকো। আজান দিয়ে কোত্তা লইয়েরে, শার্ট লইয়েরে বার অই যও। ঘরত্তুন মসজিদ ফইয্যন্ত যেদ্দুর কদম বাড়াইয়ো, আঁর নবী হদ্দে কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে। কি জানর ইয়ান আইতে ফরে, আল্লার ডরে যে বার অই গেইছি, ইয়ানই যথেষ্ট। ফার নিচে, স্যান্ডেলর নিচে যে ধুল বালু উন বাইজ্জে গুন, বেগ্গুন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। তুই কি জানো ইয়ান বড় ন, আল্লারে ডরাইয়ো দে ইয়ান। আইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি ফেলাইয়ো। নিয়ত বাঁধি সিজদা উয়া লাগাই দিয়ো। আঁর নবী হদ্দে চিন্তা ন গরিগো, আল্লার জবিন ইয়ান, জবিনত যেত্তে ইতে লুডাই ফরি গিয়ে গই, কিচ্ছু ন জানের, কিন্তু জবিনত যেত্তে লুডাই ফরি গিয়ে, আল্লার জবিন্নান তার ফক্কে সাক্ষী অই গিয়ে গই। ও ভাই, বুঝত আইস্যে না? এডে শুধু লংসঙ্গে ওয়াজ হুনিলে অইতো ন, দরকারি জিনিস। কিচ্ছু ন জানিলেও হডে গলো? মসজিদত গলো। ন মাতর কা? মসজিদত গলে যাও গই। জীবনর গুনা মাফ অই যাইবো গই। উজু ন বানায়? আইচ্ছা হন নি? বানায়। মুখত ফানি দির, আতত ফানি দির, ফানি ঝরের না? ন মাতর কা? ঝরের। আঁর রসুলে হদ্দে, তুই দেহদ্দে ফানি ঝরের। আঁই রওজা মুবারকত্তুন তোর মিক্কে চাইলে অইদে أعرفه من آثار الوجوه। তুই উজু বানদ্দে, তুই দেহদ্দে ফানি ঝরের। আঁই মদিনাত্তুন দেইদ্দে তোর জীবনর গুনা ঝরের। আঁই মদিনাত্তুন দেইদ্দে তোঁয়ার জীবনর কি ঝরি যার গই? গুনা ঝরি যার গই। ইয়াল্লা মানুষ উগ্গা মরি গেলে ছাডর মেডি ঝাফাই দিলে কবর ইবা আঁধার ন? কবর ইবা আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ আছে না? আঁর নবী হদ্দে বাত্তির দরকারও নাই। যে উম্মত্তে ফাঁচ অক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, ফাঁচ অক্ত ফাঁচবার নামাজর লাই কি বানাইয়্যে? উজু বানাইয়্যে। উজু বানাইন্যে চেহারা ইয়ান, উজু বানাইন্যে আত ইয়ান, অন্ধকার কবরত কিয়ামত ফইয্যন্ত লাইট হিসাবে জ্বলিবো বিলে হদ্দে। দরকার না? দরকার। শুধু ওয়াজ হুনি হান গরম গইল্লে অইতো ন, খুশি গইল্লে অইতো ন। নামাজ। আর এক্কান অইলদে হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে, কেক্কান বড় গরি হঅ না। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় গইত্তো ন। ঠিক নে? ঠিক তো হই ফেলাইয়ো, 2 ঘন্টা জাগারে 2.5 ঘন্টা বানাই ফেলাইয়ো। 2 ঘন্টা জাগারে নিজে 2.5 ঘন্টা বানাই ফেলাইয়োস। উন্দি মসজিদত আত্তাহিয়া হইলে তুই ন ফারর। হদ্দে হুজুর, আঁই এগুন জানি নে। ন জানিলে ঠান্ডা মেজাজে ফাঁচ ফোয়ার বাপ কেন অইলি? খোদার লানত ফুতর ফুতাই তোরার উদ্দি। দুনিয়ার বেয়াগ্গুন জানর, মসজিদত আত্তাহিয়া উগ্গা ফরিত ন জানর। বদনসিব ন না আঁরা? মা বইন অলে উনন্নি হইত ফাইত্তাম ন। উনন না রে? অ দুলাল, উনন না? মাইক দিয়ো না, চারি, ও বা মা জননী অল, না বিছানা সামালি গাইয়ো। উনো, মানো, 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 মানো। উনে এনে মিলিয়া তইলে শহরে ভাত খাই ঘুম যাই গই দে, প্রয়োজনে ঘুমর ওষুধ খাই ফেলা। উনে এনে মেহেদি অনুষ্ঠান অইলে না, অবুক, চেহারা ঢালাই, কেকি বেকাই বেল্লাই বাংলা কদুর ফালার নান। এক ডজন ভাবি, এক ডজন মামি, ওরও সত্য বুরুক বাড়ের ফান। হেরে রে রে রে। হত্তর মুসিবতত ফরি গেইয়ে মা বইন অল সারে। জামাই হদুয়া দইয়স আছে তো। বউঅর আত ধরি মেহেদি অনুষ্ঠানত মাইনষরে দেখাই দেদ্দে, ইবা তোর ভাবি, চঅ ইয়ালরে কুরা বাগা দেদ্দে। ইবা তোর ভাবি, ইতে আরেকদিন বিদেশ গেল গই, উইতে ইতার বউ লইয়েরে গেইয়ে গই। উইতে হদ্দে তুই হডে, হদ্দে আঁই ফলনার বাফর লই বাআরে গেইয়ি তো। তো তোরে উগ্গা আমানত জিনিস নিলামত তুইল্লে তুই হই দে কেনে? চলের না ফারাত? চলের। চলের না? চলের। চলের। নিরাপদ তুই শুদ্ধ নঅস দে। ইবা সুন্দর গরি ঘুরিয়েরে নেকাব দিয়েরে অদে অদে থাইকতো। বউ ইবা নিরাপদ থাইকতো। আঁর নবীয়ে হদ্দে যে মহিলা বেগানা ফুরুষর হারাপ নজরত্তুন, যে মা-বইন হারাপ নজরত্তুন, বেগানা ফুরুষর হারাপ নজরত্তুন নিজর ইজ্জতকে রক্ষা করেছে, আমার রসুল বলে, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বিরক্তি লার না? 30 বছর বউঅরে ভাত খাবাইয়ো। শুধু 3 দিন খানা বন্ধ গরি দঅ, গোডা ফারা বুঝাইবো দে। 30 বছর খাবাইয়ো দে ইয়ান হইতো নঅ। এ 3 দিন খানা বন্ধ গরো, গোডা ফারা বুঝাইবো দে। আঁর বাফে কেনে এই বেআক্কলর আতত আঁরে বিয়া দি ফেলাইলো। 3 দিন আজিয়া খানা নঅ খাই দে। 30 বছর খাইয়ে দে ইয়ান নঅ হইবো আর। দুনিয়া এত বড় স্বার্থপর ব্যক্তি। আঁর নবীয়ে হদ্দে, যে ব্যক্তি, যে উম্মত অল মহব্বত গরি আঁই নবীরে ডাক দিয়ে, যে বন্দা অলে আঁই আল্লারে ডাক দিয়ে, আঁই এক ডাকে 70 বার ডাকে জোয়াব দিই। উগ্গা আঁই জোয়াব দিই দে 70 বার। হঅ না, হবার? 70 বার। আল্লায় হদ্দে, মা-বাফত্তুনও আল্লায় বলে 70 গুণ রহমত বন্দা অলরে বেশি গরে। এক্কান বড় গরি। আর এক্কানা বড় গরি। তইলে নামাজ। নামাজর ফরে হক। হক যুদি রাখি যঅ, শিল্পপতি, শত শত কুটি টিঁয়ার মালিক, কাবা শরীফর গিলাফ ধরিয়েরে হাঁদের দে, আল্লাহ, আঁত্তু উগ্গুয়া ফোয়া আছে, ইতে অই গেইয়ে দে হিরো উনসি ট্যাবলাইট। বুইজ্জো? এহন আঁর সমস্ত জীবন দুঃখ হষ্ট গরি টিঁয়া হামাই দেগুন বৃথা অই গেইয়ে গই। কারণ ফোয়া যেত্তে হিরো উনসি অই গেইয়ে গই, গোডা জীবন বৃথা নঅ? উন নঅ মাতর কা? ইবা কাবা শরীফর টিঁয়ার লাই আর নঅ হাঁদের। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দিলে, আঁই ধন সম্পদ নঅ চাই, ফোয়াউয়া ভালা গরি দিলে কমপক্ষে আঁর ইজ্জত্তান বাঁচিবো। বড় গরি হঅ। ঠিক নে? ইয়াল্লা আঁর নবীয়ে হদ্দে, "আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু।" হনঅ উগ্গুয়া মা-বাফে যুদি উগ্গুয়া নেককার ফোয়া দুনিয়াত রাই যাইত্তের গি, আল্লাহওয়ালা উগ্গুয়া ফোয়া রাই যাইত্তের গি, ধনঅলা নঅ, দিলঅলা, দিনঅলা, হঅ না? দিনঅলা উগ্গুয়া, আল্লাহওয়ালা উগ্গুয়া ফোয়া যুদি দুনিয়াত রাই যাইত ফাইরগো দে অয়, মরিবার দের কবরস্থানত যাইতে তোঁয়ারে দি ফেলাইয়্যে, আঁর বাফ কেনে মরি গেল গই, আঁর মা কেনে মরি গেল গই, যাইয়েরে এক্কানা জিয়ারত গরি। কবরস্থানত যাইয়েরে শুধু থিয়াইয়্যে দে, মা-বাফরে মহব্বত গরি জিয়ারত গরিবাল্লাই। আলহামদু শরীফ যেত্তে শুরু গইরগে, কুলহু আল্লাহ শরীফ যেত্তে শুরু গইরগে, দরুদ শরীফ যেত্তে শুরু গইরগে, মুহূর্তত আল্লায় বলে মা-বাফর 40 দিনর কবর আজাব মাফ গরি দিয়ে। সুবহানাল্লাহ। বছরকে বছর যার গই দে, টিঁয়া ফাইয়েরে ডলারে কলার বদলি গেইয়ে, মা-বাফর কবরস্থানর খবর ফইজ্জন্ত নঅ লদ্দে এইল্লা বউত বেফোয়া ফোয়া অল আছে। আছে তো নঅ, আজকে দুঃখের সাথে বলতে হয়, আহাজারির মধ্যে 40 ঘন্টা লাই দিয়ে দে বাফরে। হ ঘন্টা? 40 ঘন্টা লাকি দিয়ে দে ফোয়া অলে। কবর দিতো নঅ দেদ্দে, জাগার ভাগর লাই। কিরে নঅ দেহো? ইন প্রতিবেদন অইতো, সি প্লাসত অইয়ে। হ ঘন্টা? 40 ঘন্টা বাফরে লাকি দিয়ে দে। আরে বদনসিব। আয় হায় হায়। নঅ খাই, নঅ দাই, ফিট জ্বালাই। নিজে খানা নঅ খাই, ফোয়াছারে খাবাইয়ে দে, জিরোত্তুন হিরো বানাইয়ে দে, এই লক্তর ফোডা ফোয়াগুনরে এত্তর গেডি মোটা গরিয়ে দে, এই মাইয়াফোয়া অলে কবর দিতে দেব না বাবাকে, আগে জায়গা বুঝাই দিতে হবে। বদনসিব। হায় রে রে, দুঃখ আই গেইয়ে গই, সমস্ত ফোয়াছার উদ্দি অনীহা আই গেইয়ে গই, এইল্লা ফোয়া থঅনত্তুন নিজে একালা থাকন বড় আফজল। টিঁয়াগুন ফোয়াছারে নঅ দি, এগুন আল্লার ঘরত দিয়েরে মরি গেলে আরো লাভ বেশি অইতো। ফোয়াছা নঅ থাইলে কমপক্ষে আল্লার ঘরত্তুন, মসজিদ মাদ্রাসাত্তুন সোয়াব এগুন কবরত ফোঁইছতো। আর শেষকালে এইল্লা বেইজ্জত অওয়া নঅ ফইত্তো। হ ঘন্টা লাই দিয়ে দে? এই মিডিয়ার ভাইয়েরা, 40 ঘন্টা যে এই আহাজারির মইধ্যে বাফরে যে লাকি দিল, ফোয়াছা যে কবর দিতো নঅ দিল, ইয়ান দুনিয়ারে দেখাবি। আজি আঁরার লাই দুঃখ। ইয়াল্লাই আঁর নবী হদ্দে মালদার ন অইয়ো, দিনদার অ। মালদার ন অইয়ো, আঁর নবী হদ্দে কি অ? দিলদার। দিনদার, দিলদার ন, দিনদার, আল্লাহওয়ালা। আল্লাহওয়ালা। ঠিক নে? কোরআন শরীফত কি হর? يوم لا ينفع مال ولا بنون। আল্লাহর কোরআনে হদ্দে, يوم لا ينفع مال, শিল্পপতির মাল, ولا بنون, তার ছেলে মেয়ে কোনো কাজে আসবে না। বুঝাই ন ফারি? কোটিপতি, হাজার কোটি, শত কোটি টিঁয়ার মালিকর টিঁয়া ফইসাও হনো হামত ন আইবো, ফোয়াছাও হনো। কিয়া? টিঁয়াগুন বেগ্গুন হারামর ফইসা দেই। মারুটি। ওই বুড়া বুড়ি অলে হইয়ে, মুরুব্বি অলে হদ্দে উগ্গা শৈল মাছ, অলি মাছর উগ্গা শৈল মাছ বড় অইবাল্লাই, উগ্গা বোয়াল মাছ বড় অইবাল্লাই, বউত ছোড ছোড মাছরে খাই ফেলায়। উন্না মাতর কা? শৈল মাছ বড় অইবাল্লাই বউত ছোড ছোড মাছ অলরে। এ বড় বড় কোটিপতি, শিল্পপতি অইয়ে দে, এগুন এন অই গিয়ে দে না? বউত মানুষরে দুনিয়াত্তুন ওই উইতর ঢুইক্কে কবরত গলাই দিয়ে। বুইজ্জো? ঠিক না? বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। বড় বড় শিল্পপতি, কোটিপতিত্তুন গরিব মানুষ। আঁর নবী হইয়ে দে 500 বছর আগে বিয়াস্তত যাইবো। উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো, আর গরিব মানুষ অল 500 বছর আগে হডে যাইবো গই? বড় গরি হ। সুবহানাল্লাহ। বিরক্তি লাইগ্গে না? এগুন ওয়াজ গর্গি দে ওয়াজ। আল্লায় বুঝিবার তৌফিক দোক। তো ফানি লও। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। بنا دو میرے سینے کو مدینہ، نکالو ہو بحرِ غم سے یہ سفینہ۔ সালাম। ও বিরক্তি লাগের না? তইলে ভাই অল, মুরব্বি অল, ওয়াজ অই গিয়ে গই, দরকারি ওয়াজ। তইলে বন্দার হক বন্দা মাফ ন গইল্লে আল্লাহ কি গইত্তো ন? তার হনো এবাদত, 100 বার হজ গইল্লেও তার হনো হজ আল্লাহর দরবারত কবুল ন অইতো। ইয়াল্লাই বন্দার হক বন্দারে দি ফেলো, ভাই অলে হক তাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে দি ফেলাইয়ো। ভাই অলে হক ফাইলে দি ফেলাইয়ো, বইন অলে হক ফাইলে। কোরআন শরীফর দলিল, সূরা আলে ইমরান। সূরা আলে ইমরান, আয়াত অইলদে 87, সূরা নেসা, আয়াত অইলদে 99। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, রিয়াজত, হজ, যাকাত আল্লাহর দরবারত কি অইতো ন? কবুল অইতো ন। ইয়াল্লাই বইন অলে যুদি হক ফাই থাকে, ডাকিয়েরে দি ফেলাইবে। কারণ তোঁয়ার ফোয়ালে দিতো ন, তুঁই একজনে দিলে চুবি যাইবো গই। ফোয়ালরে দিয়ুম দিয়ুম হই যুদি দুরুই মরি যস গই, এহন তোত্তু ফোয়া অইলদে 250। ফোয়া মাইয়া হইবো। এহন আর এই হক এগুন লইবার হনো সুযোগ আছে না? নাই। তইলে ভাই অল, মুরব্বি অল, হক দি ফেলাইয়ো। নইলে বাঁচিবার হনো সুযোগ? কেউত্তুন কেউ চাইর আঙ্গুল জাগা ঠেলি খাই ফেলাইয়ো। হ আঙ্গুল? উন ন মাতর কা? মরিবার ধারে ভাই, জুলুম গরি লই ফেলাইয়িস দেরি, ক্ষমতা আছে, ফোয়াল আছে, ক্ষমতা আছে। 4 আঙ্গুল জাগা, আর বেশি ন হইদ্দে, মাত্র 4 আঙ্গুল। মরিবার ধার ফাতাল ফইয্যন্ত আল্লাহ হিসাব গরিবো লে, গোডা জাগা তোর ফিডর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি হ। এহন তে মরিবার ধার, জাগার ভাগ লইন্যা ওয়ারিশ বার অই গিয়ে গই, ফিডর ভাগ লইন্যা কেউ আছে না? তুই এল্লাই মরিবার আগে জাগা ন ঠেলিয়েরে, নিজরে নিজে ইমানদার হিসাবে কবুল গর। বড় গরি হঅ না। বেশ, হক। আর এক্কান বিষয় অইলদে মা বইন অলর ফর্দা। ফর্দার হতা হইলে তো আঁর ফর্দা উল্টাইবে। বুইজ্জো? ফর্দার হতা হইলে এই জাহাঙ্গীর হুজুরর ফর্দা উল্টাইবো দে, এইল্লা হদুয়া মাইয়াফোয়া আছে। আছে। ইদানিং দেইদ্দে দোয়ান অলর মইধ্যে জামাই অল বাআর দি আঁডের নি, কিরোডে বাআরে ঘুরদ্দে। হদ্দে, তোমার ভাবিকে বসাই দিয়েছি, উনি বসলে বেচা বিক্রি একটু ভালো হয়। হত্ত সেজ্জার গুয়া চঅ ভাই। ভুল হইলাম না? ঘরর বউঅরে বোয়াই দিয়ে দে হডে? দোয়ানত। তইলে ওই ফন্নর লই তার বউঅরেও ফন্ন বানাই ফেলাইয়ে। নসিব ন, অবা মা বইন অল। উগ্গা 1 টাকার একটা লজেন্স। ইবা তো ফদ্দা দিয়ে। উন ন মাতর কা? 1 টাকার উগ্গা কি? লজেন্স। ইবা বেড়াইন্নে না? বেড়াইন্নে। তো তুই 1 টিয়ার লজেন্সত্তুন অস্ত অই গেইয়স দে না? শাড়ি ফরি গো না মশারি ফরি গো, তুই আইতে না ভাই। এই যখন নি? শাড়ি ফরি গো না মশারি ফরি গো? বুঝিন না পারির দে। আরে মুসিবত। ফাল্লারত যাদ্দে সাজিবেল্লাই, ইতে ঘরত্তুন আরেকবার সাজি গরি গেইয়ে হইছ। হাম হবার লইয়ে? দুইবার। দুইবার। আকল হদ্দুর নিচে লাইম্মে গুনে চা। গেইয়ে দে ফাল্লারত, কিন্তু সাজি যাদ্দে আবার ফাল্লারত। হর নসিব। হ্যাঁ, তোর মাইয়াফোয়ালরে বিয়া দিলে, অজুর ধারে মাইয়াফোয়ালে হাঁইত্তো। ইয়া ইতে হদ্দে, অবুক, আঁই হাঁদিত ফাইত্তাম না, হাঁদি আদাম আদাম গরি মেকআপ এগুন লাগাই দির। প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার সুযোগ নাই দে, ইবা হে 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 গরি হাসের। এই যে, ইবা হদ্দে প্রয়োজন অয় 2 দিন আগে হাঁদি ফেলাইয়ুম দে। বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, আঁই আদাম আদাম গরিয়েরে এই চেয়ারার ঢালাই মারি দির। হাঁদিলে তো ফোড়া যিবা ফরিবো, ইবা মরিচ কোড়ার আলি গেইয়ে গই। ইতে হদ্দে আঁই মার্ডার। আর মেকআপ নষ্ট। বুলর ফাল্লা, বুকুলর ফাল্লা। হত নসিব, বদনসিব চিন্তা গর ভাই। এক জাগার মধ্যে এক জমানাত দেহা গেইয়ে দে, বিয়া শাদি অইলে, মেজান অইলে, মাইয়াফোয়াল হম যাইতো। জামাইরে হদ্দে তুঁই ফোয়া ছা লইয়েরে হাই আইয়ো গই। বউয়ে ন যাইতো। ঠিক নে? ইয়া মরদফোয়ার টেবিল যেদ্দুর, মাইয়াফোয়ার টেবিল প্রয়োজন আরো বাড়ি গেইয়ে গই। ইতে হদ্দে তুই হডে যর, এহন সমান অধিকার। তোর লগে আঁইও যাইয়ুম। ওরে ইয়া হদ্দে বিয়াত যর যর, শাড়ি তো দামি এক্কান ফিন্দোস, কিন্তু আঁর ঘরর বউ, বোরকা উগ্গা ফিন্দা ফরিবো। এই যে। হনে কইয়ে দে? ওরে ইয়া হদ্দে বোরকা ফিন্দি য। বউয়ে হদ্দে তইলে তো আঁর শাড়ি ইয়ান মাইনষে দেইখতো ন। ও ভাই, বোরকা উগ্গা লই বেরুদ্দি এন ডেকোরেশন গরি গেইয়ে দে। শাড়িত্তুন দাম বেশি গেইয়ে গই। আধা মাইনষর তো চোখ ফুডি যাইবো ইতির বোরকা দেইলে। বুইজ্জো? ইতির বোরকা দেইলে আধাত্তে কি ফুডি যাইবো? চোখ ফুডি যাইবো। ইতি শাড়ি ইয়ান দেহাইন ন ফারে দে বোরকার দি ডেকোরেশন চইল্যে দে। আগুন বুঝাইন ন ফারির। এইল্লা বউত জামাই অল, দইয়স অল আছো না? তাইলে ওই বাঁচি থাকো বইন ফুত। খিয়াল গর, দরকারি জিনিস। বউত বড় খোয়াইল্লা ফাই ফেলাইয়স। 15 লাখ টিয়া হামিন দিয়ে দে, নাকত এন গরি নাফা দিয়ে দিবে, ওয়ার্নিং গরাই। জাগা দূরর কথা, কিডনি উদ্দা বেচিয়েরে বউ দিতাম, কবার দিন ন ফারর দে। এই যে হন নি? খবরদার। فضلنا بعضهم على بعض। তুই মানুষ যেদ্দুর, হামিন দিবা দে, ন মাতর কা? মুরব্বি অলে হদ্দে আঁরার আর হিসাব ন গরাইয়ো হুজুর। আঁরার ফরবর সব জোয়ান অলরে বুঝো। জোয়ান হদু আঁর মিক্কা বড় বড় চোখ গরি চাই লইয়ে দে। হদ্দে হুজুর অনে কি হামিন টামিনর হতা হইয়ো, হদু ফেমর গাঁঠি আঁরার আতত। প্রয়োজনে লইয়েরে ধাই যাইয়ুম গই দে না। ঠিক নে? ওই তো ঠিক বিলে হর। খবরদার। হতর মুসিবত। ওয়াজ অই গিয়ে গই লসর ভিতর আসল। লসর ভিতর আসল। তইলে আঁর নবীয়ে হদ্দে যে মা বইন অলে ফর্দা গরি চইল্যে, আমার মেয়ে ফাতেমার সঙ্গে কিয়ত যাইবো? জান্নাতত যাইবো। ওবা মা জননী অল, ফর্দার ওয়াজ অই গিয়ে গই। ফর্দা গরি চইল্যো। হক হই ফেলাই, নামাজ হই নি? হই ফেলাইয়ো। আল্লায় আমল গরিবার তৌফিক দোক। বয়স অর, সময় অর, দাড়ি রাখি ফেলাইবে। দুলাল ভাই, সাদা অইয়ে তোঁয়ার গুনো। ও, ইবার বন্ধু, ইয়াল্লা হরা গরি কই দি। আঁরা চাকতাই জিন্দেগি গেইয়ে গই। আঁই সোবহানি মাদ্রাসাত ফইত্তে, আঁরা জিন্দেগি চাকতাইর মধ্যে গেইয়ে গই। ইয়াল্লাই, ইয়া, ফোয়াছা কি? দুই ছেলে, এক মেয়ে। বিয়া তো ন দঅ? না, না। আচ্ছা, ইয়াল্লা দাড়ি ন রাখর দে। এসে আইয়ো, বিলা কর। এসে, খবরদার, সুন্দর গরি দাড়ি রাখি দিবা, আরো মান সম্মান অই যাইবো। অনরা ইবারে এনে মহব্বত গরি কই দে, তোঁয়ারার উদ্দা এক্কেবারে কই দেরি। ইবারে তো স্যাম্পল রাখি দেয় না। কিন্তু তোঁয়ারার উদ্দা কইর, আঁর রসুলর সুন্নতুন। বউত বউ অলে লল্লইসি মিক্কে বালা কদুর ফান নান বউ ফাইয়ে দে। তুই দাড়ি লাইলে সুন্দর লাইগতো না। তুই দাড়ি লাইলে সুন্দর লাইগতো না। ইতে তো বউর কথায়। তুই কি হইলি দে দাড়ি লাইলে সুন্দর লাইগতো ন? হদ্দে হতা তো ঠিক হইয়স। আঁই দাড়ি লাইলে সুন্দর লাইগতো ন? ইবা বউ ইবারে হইবো দে। হবি তোর চুল্লুন আছাই দে গই। হমপক্ষে আঁর গোডা ফারা খুশি অই যাইবো গই। আবুল হোসেনর বউ ডাব্বা মালা। হদ্দে বউত টিঁয়ার আঁর ফেরাসুট তেল বাঁচি যাইবো গই। এই হন নি? আঁর নবীয়ে হদ্দে ওই মাইয়াফোয়া জাহান্নামি, ওই মহিলা জাহান্নামি, যে মহিলা আমি রসুলর সুন্নত নিয়েরে মশকারা করেছে। দুনিয়াত যদি জাহান্নামি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যে মহিলা আঁই রসুলর সুন্নত লইয়েরে মশকারি গরিগি। ঠিক নে? এ কি বউর হতা উনি দাড়ি ফেলাই দিবে দে না? ইতে দাড়ি লাইলে সুন্দর লাইগতো ন যিবা হইবো, হবি তোর চুল্লুন আছাই দে। হমপক্ষে আঁর বউত টিঁয়ার তেল বাঁচি যাইবো গই। গোডা ফারা আঁরে হবর গরি দিবো, আবুল হোসেনর বউ ডাব্বা মালা। হমপক্ষে গিয়ে আঁর এক্কান সুনাম অইবো, এডে আবার আবুল হোসেন তাইলে গোস্সা ন অইয়্যো। ইবা ইয়ান উদাহরণ দিদ্দে। ইবা সোলামান অইত্তারে। বুঝছো? ইবা অইন্য ব্যক্তি অইত্তারে। গোস্সা অইয়ো না। আল্লায় আমল গরিবার তৌফিক দান গরক। আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগন, মাহফিল ন লইর, দেশর হাল হরাফ দেই, এগুন আঁর মহব্বইত্যা জাগা দেই। লই ফেলাই আঁর এক্কানা দোয়া গরিগো, আল্লায় যেন জান মাল হেফাজত গরে মতো। আঁর নবীরে এক্কানা সালাম দি ফেলো, ইয়া নবী। সংক্ষেপে সালাম দও, সংক্ষেপে।